మనం గ్రిల్ టిక్కాస్ చేసుకోవచ్చు, ఫిష్ చేసుకోవచ్చు, మటన్ రాన్ పెట్టచ్చు, మష్రూమ్స్, ఈవెన్ ప్రాన్స్, అన్ని రకాలు దీనిలో గ్రిల్ చేసుకోవచ్చు అండి. దిస్ ఇస్ ఆల్ ఇన్ వన్ గ్రిల్. సార్ ఈ మెషినరీ అంతా ఏంటి సార్, చూడడానికి కొంచెం డిఫరెంట్ గా ఉన్నాయి అండ్ సేమ్ డిజైన్ లో ఎక్కువగా మీరు మెయింటైన్ చేస్తున్నారు. ఈ వచ్చేసి టోటల్ గ్రిల్ కండి, ఆయిల్ ఫ్రీ మిషన్ అన్నమాట ఇది. సో జనరల్ గా మార్కెట్ గ్రిల్ చికెన్ మిషన్స్ చూసి ఉంటారు కదా, సో అదే మాన్యువల్ లో చేస్తూ ఉంటారు. సో అదే మోడల్ లో ఏంటంటే ఇది 360 డిగ్రీస్ గ్లాస్ తో డిజైన్ ఉంటది అండ్ టోటల్లీ ఆటోమేటిక్ అండి, టెంపరేచర్ కంట్రోల్. ఓకే. సో ఇది బాగా మూవ్ అవుతుందండి, ఎందుకంటే పర్ చికెన్ వచ్చేసి 200 పడింది అనుకోండి బర్డ్, టైర్ కాస్ట్ మినిమం 400 to 450 బర్డ్ అమ్ముతున్నారు. సో ఎవ్రీడే 25 బర్డ్స్ అమ్మినా 25 into 200 ప్రాఫిట్ వేసుకున్న 5000 మంత్లీ 1.5 lakhs ఇది కస్టమర్స్ అనేది తీయగలుగుతున్నారండి. ఓకే. అంటే మార్కెట్ లో చూస్తున్న గ్రిల్ చికెన్ యొక్క ఎక్విప్మెంట్ కి ఈ ఎక్విప్మెంట్ కి ఒక డిఫరెన్స్ ఏంటి సార్? ఇది ఏంటంటే మెయిన్లీ కుకింగ్ చాలా పర్ఫెక్ట్ ఉంటదండి, డెప్త్ వరకు వెళ్ళిపోయి బోన్ వరకు కుక్ చేసేస్తారు. అదర్ మిషన్స్ ఏంటంటే ఫైర్ మీద కుక్ అవుతాయి, ఇది ఏంటంటే ఇన్ఫ్రారెడ్ బర్నర్స్ మీద కుక్ అవుద్ది. ఓకే. అంటే మనకి పవర్ కన్సంప్షన్ లాంటిది ఎలా ఉంటుంది? గ్యాస్ అండి, ఈ గ్యాస్ మీద నడుస్తాయి. జనరల్ మిషన్స్ గంటకి 3 kgs తీసుకుంటే ఇది 3 hours కి అరౌండ్ 1.5 kg తీసుకుంటారు. సో అంటే కస్టమర్స్ కి ఎన్ని బల్క్ ఆర్డర్స్ కావాలన్నా కూడా మీరు అరేంజ్ చేస్తారు. దిస్ ఇస్ బాగా ట్రెండింగ్ అవుతుందండి మార్కెట్ లో ఇప్పుడు, ఎందుకంటే ఒక 5000 ఈజీగా తీయచ్చు. చికెన్ ఏం చేస్తాం, నైట్ టైం జస్ట్ మ్యారినేషన్ లో నానేసి హ్యాంగ్ చేసేయటం. ఆ మ్యారినేషన్ రెసిపీస్ అవన్నీ కూడా మేము చెప్తాం. ఓకే. సో వాటికి సంబంధించిన డీటెయిల్స్ కూడా ప్రొవైడ్ చేస్తాం, మిషన్ కొంటే డీటెయిల్స్ ఇస్తాం. సో గ్రిల్ చికెన్ తో పాటు మనం గ్రిల్ టిక్కాస్ చేసుకోవచ్చు, ఫిష్ చేసుకోవచ్చు, అండ్ మటన్ రాన్ పెట్టచ్చు, మష్రూమ్స్, ఈవెన్ ప్రాన్స్, అన్ని రకాలు దీనిలో గ్రిల్ చేసుకోవచ్చు అండి. దిస్ ఇస్ ఆల్ ఇన్ వన్ గ్రిల్లర్ జనరల్ గా. కానీ ఎక్కువ మనకి వాడేది ఏంటంటే గ్రిల్ చికెన్ కి వాడతారండి. ఇప్పుడు చికెన్ పెట్టా కదా, డైరెక్ట్ గా ఇలా హ్యాంగ్ చేసేయచ్చు. రెగ్యులర్ మిషన్స్ ఏంటంటే కొద్దిగా ట్రైన్డ్ పర్సన్స్ కావాలి, అండ్ ఈ మిషన్ ఏంటంటే టోటల్లీ 360 డిగ్రీస్ గ్లాస్ అండి, ట్రాన్స్పరెంట్ గా మనకు కనిపిస్తుంది. సో కస్టమర్ కూడా అట్రాక్షన్ గా ఉంటది. ఈ పైన చూసిన టోటల్ సైనేజ్ కూడా రొటేట్ అవుతూ ఉంటది. మీ రెస్టారెంట్ లోగోస్ అవన్నీ కూడా వేసుకోవచ్చండి. అండ్ ఇక్కడ చూస్తే మీకు టెంపరేచర్ లోపల ఎంత ఉందో కుకింగ్ తెలుస్తుంది, టెంపరేచర్ మీటర్. అండ్ ఏంటంటే మీకు టెంపరేచర్ కంట్రోల్డ్ అండి, మనం ఎంత టెంపరేచర్ పెట్టుకుంటే అంత టెంపరేచర్కి ఆన్ ఆఫ్ ఆటోమేటిక్ అవుద్ది. ఇది మోటార్ స్విచ్ అండ్ గ్యాస్ రెగ్యులేటర్స్ అండి. సో దీనికి ఏంటంటే మనకి లైటర్తో కూడా పని ఉండదు, మిషన్ ఆన్ చేయగానే ఆటోమేటిక్గా లైట్ ఆన్ అయిపోయి ఆటోమేటిక్ ఆన్ ఆఫ్ గ్యాస్ తో చేసుకుంటుంది. ఫుల్లీ ఆటోమేటిక్ మిషన్. ఓకే. సో మాక్సిమం కెపాసిటీ ఏంటి సార్, ఎంత వరకు? ఇది 25 బర్డ్స్. 25 బర్డ్స్ పెట్టుకోవచ్చు. అండ్ డిఫరెంట్ ఫ్లేవర్స్ పెట్టుకోవచ్చు. ఇప్పుడు ఇది ఉంది హరియాలీ ఫ్లేవర్, ఇంకోటి తందూరి ఫ్లేవర్, అలా డిఫరెంట్ ఆఫ్ఘనీ ఫ్లేవర్ అలా పెట్టుకున్నారు అనుకోండి, మ్యారినేట్ చేసి టేస్ట్ అనేది ఉంటుందన్నమాట. అండ్ మెషినరీ కాస్ట్ ఎంత ఉంటుంది సార్, రేంజ్? ఈ అప్రాక్సిమేట్లీ 1 lakh to 1.75 lakhs ఉంటాయండి. మోడల్స్ ఉన్నాయి వీటిల్లో, సో మోడల్స్ బట్టి మనకి రేట్ అనేది ఉంటుంది. సో ఇది కంప్లీట్లీ ఆటోమేటిక్ అని చెప్పారు కదా, సో వితౌట్ ఆటోమేటిక్ కాకుండా మాన్యువల్ కావాలంటే మాన్యువల్ కూడా ఉన్నాయండి. మాన్యువల్ మిషన్స్ మీకు అరౌండ్ 1 lakh నుంచి స్టార్ట్ అవుతాయి. ఓకే.